އާބާދީ އިތުރުވަމުން އަންނަ ރަށްރަށަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ތެރެއިން ލާމު ގަމުގަ 100 ހައުސިން ޔުނިޓް ހަދަން އެސްޖޭ ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްފައިވަނީ މި އަހަރުގެ މޭ މަހުގެ ތެރޭގަ. ގަމުގަ ކުރިއަށް ގެންދާ ހައުސިން މަޝްރޫއުގަ ހިމެނެނީ މުޅިންވެސް ތިން ކޮޓަރީގެ އެޕާޓްމަންޓްތައް. މިއީ 1000 އަކަފޫޓުގެ ހައުސިން ޔުނިޓްތަކެއް. އެގޮތުން ކޮންމެ އެޕާޓްމަންޓެއްގަ ތިން ކޮޓަރިއާ ތިން ފާހާނާޔާ ސިޓިން ރޫމް އަދި ބަދިގޭގެ އިތުރުން ލޯންޑްރީއާ ސްޓޯ ރޫމެއް ހުންނާނެ. އެސްޖޭ ކޮންސްޓްރަކްޝަނުން ވަނީ މިދިޔަ ޖުލައި މަހު މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތަށް ބޭނުންވާ ބަރު ވެހިކަލާ އެހެނިހެން ސާމާނު ރަށަށް ގެންގޮސްފަ. އަދި މިހާރު މިވަނީ ހައުސިން ޔުނިޓްތަކުގެ ބިންގާ އަޅާފަ. މި މަޝްރޫއުގަ ހިމަނައިގެން ހައުސިން ޔުނިޓްތައް ހަދާ ސަރަހައްދަށް ބޭނުންވާ ބައެއް އާންމު ހިދުމަތްތައް ގާއިމްކުރުން ހިމެނޭ. އެގޮތުން ހައުސިން ޔުނިޓްތައް ހިމެނޭ ސަރަހައްދު އަލިކުރުމަށް ލައިޓް ޖެހުމާ، ވެހިކަލް ޕާކްކުރާނެ އޭރިއާއެއް ހެދުން ހިމެނޭ. މީގެ އިތުރުން ހައުސިން ޔުނިޓްތަކަށް ދިރިއުޅުން ބަދަލުކުރާ އާއިލާތަކަށް ހިތްފަސޭހަ މާހައުލެއް ގާއިމްކޮށްދިނުމަށް އެތަނުގަ ޕާކެއް ހެދުން ވެސް އެއްބަސްވުމުގަ ހިމެނޭ. ސަރުކާރުގެ ޕީއެސްއައިޕީ ބަޖެޓްގެ ތެރޭގަ ހިމަނައިގެން ކުރިއަށް ގެންދާ މި މަޝްރޫއަކީ 84 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ މަޝްރޫއެއް. މި މަސައްކަތް އެސްޖޭ ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްފައިވަނީ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މަސައްކަތް އެއްކޮށް ނިންމާ ގޮތަށް. ލާމު ގަމަކީ ރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑެތި ރަށްތަކުގެ ތެރެއިން އެއްރަށް. އެގޮތުން ގަމުގަ ރަޖިސްޓްރީވެފައިވާ އާބާދީ 4800އަށްވުރެ މައްޗަށް އަރާ.